초입은 비교적 평탄하여 오름으로 향하는 길을 편안하게 시작할 수 있도록 해줍니다. 멀리서 따라비오름을 보면 마치 말굽처럼 둥글게 파인 독특한 분화구와 여러 개의 봉우리가 어우러져 있는 모습이 눈에 띕니다. 제주도의 다른 오름들이 대체로 원구령이나 도명인데 비해 따라비오름은 여러 개의 작은 봉우리들이 겹겹이 이어져 능선을 이루고 있어 더욱 웅장하고 복합적인 형태를 띠고 있습니다. 초여름에는 분화구 내부의 억새와 풀들이 빽빽이 자라 싱그러운 초록빛을 띱니다. 고요하게 숨쉬는 분화구를 바라보며 걷다 보면 내가 자연의 한 조각이 된 느낌이 듭니다. 정상에 이르면 한쪽에서는 한라산이 어렴풋이 보이고 다른 쪽에서는 성산 일출봉과 바다가 어우러진 경관이 펼쳐집니다. 바람결 따라 구름 그림자가 능선을 스쳐 지나가며 풍경은 계속 움직이고 있습니다. 오름은 3개의 분화구와 6개의 봉우리로 연결되어 있습니다. 분화구와 분화구 사이 길을 걷다 보면 서로 다른 분화구의 매력을 가까이서 느낄 수 있습니다. 위에서 내려다보면 완만하게 파인 분화구와 휘어진 능선이 조화를 이루며 균형 잡힌 곡선미가 인상적입니다.